హలో, ఒక క్విక్ బాల్కనీ వ్యూ అనమాట. సో నా లైఫ్లో మర్చిపోలేని ప్లేస్ కేరళ. కంపల్సరీ మీ లైఫ్లో ఒక్కసారి అన్న విజిట్ చేయాల్సిన ప్లేస్ అనమాట. ఈ సాగర అనే హోటల్ ఎంత బ్యూటిఫుల్గా ఉంటుందో కేరళలో. మీరు కనుక కేరళకి వెళ్తే డెఫినెట్గా ట్రై చేయండి. కోవేలంలో ఉంటుంది ఇది. ఈ లుక్ అయితే అసలు ఈ బ్యూటీ, సీనిక్ బ్యూటీ అయితే అద్భుతం. అసలు చాలా చాలా బాగుంటుంది. అండ్ పక్కనే లైట్ హౌస్ ఉంటుంది. నైట్ వ్యూ అయితే అద్దరిపోయింది. అసలు ఆ బీచ్ వేవ్ సౌండ్ అండ్ ఆ లైట్ హౌస్, ఇవన్నీ లైట్స్ చాలా క్రేజీగా ఉండింది. అండ్ లైవ్ మ్యూజిక్ ఉందన్నమాట. అండ్ ఇఫ్ మీరు బీచ్కి వెళ్ళాలనుకుంటే వాకబుల్ డిస్టెన్స్ అనమాట. హోటల్లో నుంచి డైరెక్ట్గా స్టెప్స్ నుంచి వెళ్ళిపోవచ్చు. అస్సలు ఎంత బ్యూటిఫుల్గా ఉంటుందంటే వెదర్. ఇది మార్నింగ్ వ్యూ అనమాట. ఎంత ప్లెజెంట్గా ఉంటుంది, అట్లనే చూసుకుంటూ ఉండిపోవాలనిపిస్తుంది. అంత సీనిక్ బ్యూటీ ఉంది. సో మీరు కూడా కంపల్సరీ ఈ ప్లేస్ని అయితే విజిట్ చేయండి. టిల్ దెన్ బాయ్.